ভিডিওটা দেখিও, ভাবিও, এর বাদে চিন্তা করো। ডবকাত ইতা অর কিতা? ডবকাত দুইটা খাঙ্কড় মস্তান বার অইছে। হনে তারা বটাবাত্ত, হনে তারা সাংবাদিক। একলা একটা ফুয়ারে পাইয়া রাস্তার মাঝে তারা মাইরপিট করছইন। ই 2-3 দিন থাকি দেখিয়ার সোশ্যাল মিডিয়াত ভিডিও এগু বড় বেজুতির ভাইরাল অইছে। কুনু মাতর দরকার নাই, এখানে প্রমাণ নাই, প্রমাণ ছাড়া আমি মাতি না। আমি কাইল প্রমাণ পাইলিছি। ফুয়া এগুরে তারা মারছইন, মারিয়া ভিডিও বানাইয়া কইছইন, তারা ফুয়া এগে কইতো করিয়া যেন তারা মারছইন না করিয়া। ফুয়া লাইভ ভিডিও করিয়া মাইনষর গেছে কইছে, আবার ভিডিও পোস্ট করছে যেন তারা মারছইন না, আমি যেগু ভিডিও দিছি, এগু আমার পেজ থাকি ডিলিট করি দিমু। আমি স্ক্রিনর মাঝে আপনাইন্তরে ভিডিও ক্লিপ দেখাইয়ার, আপনাইন্তে ভিডিও ক্লিপ দেখবা, কিন্তু লাস্টর টুকরাটা আপনাইন্তে, খাস করি লাস্টর টুকরাটা খালি হুনবা যে ই ভিডিওর প্রুফ কিতা। ই জিনিসগু তারা হাছা, ই ফুয়া এগুরে মারছইন কি না, লাস্টর টুকরার মাঝে আপনাইন্তে প্রমাণ পাইলিবা। আমি না, সারা মাইনষে পাইবা, ভিডিও শেয়ার করবা বেশ করিয়া। ও তার মস্তানি কেমন কতখান বাড়া বাড়িছে, এই ভিডিওটা শেয়ার করবা। ভিডিও ক্লিপর লাস্টে ফুয়া ওগে যাইবার সময় কর, ভিডিও তারা ভাবছইন অফ করি দিছে, কিন্তু অন রইছে। ফুয়া ওগে কর, "তুমরারে আমি চিনিলাইছি, তুমরা আমারে যেন মারছো, কে কে মারছো।" ও মাতখান হুনিয়া, ও বাদে প্রমাণ বার করিয়া ভিডিও লইয়া আইছি আমি। তে স্ক্রিনর মাঝে ভিডিও ক্লিপ দেখিলউক্কা, এর বাদে মাতিয়ার। ফস্তাইয়ার। ও তাহলে মানে আমি ভিডিও পেজ থাকি সব কাটি দিমু, প্লাস মানে আর ইলা ভিডিও বানাইতাম না। ও আমার লগে আইকে ব্লগ ভাই আছইন। হে বালা বালা ভিডিও বানাউক, আমরা সাপোর্ট করমু তারে। হে সহায়র ভিডিও বানাউক, কেউরে গাইলে কন্টেন্ট বানানি লাগে নি, কেউ আরিছে অগু করো, কেউ বেমার পড়ছে তোর তার সহায় করো। ও, কিন্তু আমার কুটুমর সামনে আমার কে কে মারছো, কিন্তু তুমতানো ভিডিও বানাইছো, মারছো কে কে, কিন্তু আমার মনো আছে, আমি যাই আর কি। যা। কিন্তু আমার কুটুমর সামনে আমার কে কে মারছো, কিন্তু তুমতানো ভিডিও বানাইছো, মারছো কে কে, কিন্তু আমার মনো আছে, আমি যাই আর কি। যা। দেখছইন নি ভিডিও ক্লিপ? প্রমাণ পাইছইন নি? তুমরা দুগু কিতা, কিতা ক্রিয়েটার তুমরা, বুঝছি না। ওই 1 লাখ, 1.5 লাখ ও ফলোয়ার্স লইয়া ওলা বড়াই দেখাইতরায় নি। মিলিয়ন মিলিয়ন লইয়া বেটাইন বই রইছইন। অত ইতার গেছে অত ঘমন্ড নাই, অত তকব্বরি দেখাইন না। সোশ্যাল মিডিয়ার মাঝে যদি তুমরা ভিডিও বানাও, তে ইতা তুমরা সহ্য করতে লাগবো। মাইনষে সমালোচনা করবো, মাইনষে রোস্ট করবো, ইতার মাঝে বরদাস্ত করতে লাগবো। বরদাস্ত করতে পারো না, তুমরা যাওগি, তুমরা বানাও কিতা? তুমরা তো দূরর কথা, ইতা বহুত বড় বড় বেটাইন্তরে মাইনষে রোস্ট করিলাইন, বড় বড় সেলিব্রিটি যেতা অতা, সিএম রে পর্যন্ত ধরিলিছইন, মাইনষে আম্বানিরে ধরিলাইন রোস্ট করবার সময়। তুমরা কিতা? তুমরা মাইনষরে ধরিয়া মাইরপিট করো, তুমরা সহ্য অয় না, তুমরা ডন বনি গেছো, গ্রুপ লইয়া ঘুরো তুমরা। আইজকু তুমরা ও 1 লাখ আর ও 1.5 লাখ ফলোয়ার্স অওয়া তুমরা মাইনষরে মারাপিটা শুরু করি দিছো। আর যদি তুমরা মিলিয়ন অই যায়, তে কিতা করবা? মার্ডার করিলিবা না নি? গুন্ডাগিরি, গুন্ডাগিরি, গুন্ডাগিরি চলতো না, গুন্ডাগিরি বন্ধ করিলাও, না অইলে বহুত বাদ অইবো কিন্তু। তুমরা বহুত বাদ, তুমরা মাইনষরে ও আস্তে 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 মাইনষর কান্দো পাও রাখি রাখি অতখান উপরে উঠিছো, লেভেল বাড়াইছো, আর এখন মাইনষর লগে অত্যাচার শুরু করি দিছো। এখন ইলা করলে তুমরা আগেদি কিতা করবা? সারা মাইনষরে কইয়ার ইতায় নানি বুড়বক বানাইয়া আস্তে আস্তে ইতা লেভেল বড় করছইন, করিয়া কররা কিতা এখন সমাজর মাঝে মানুষ ধরিয়া পিটা শুরু করি দিছইন। আইজ একগুরে পিটিছইন, কাইলকু 10 গুরে ধরিয়া পিটিবা। এরলাগিন ইতারে সাপোর্ট করিও না, সাপোর্ট করলে কিন্তু ফস্তাইবা। আমারেও কত মাইনষে গাইল্লাইন কমেন্টর মাঝে, আমি কিতা অতা মাইনষরে ধরিয়া মারিয়ার নি পিটিয়ার নি, সহ্য রাখা লাগবো, ধৈর্য না থাকলে ইতা জিনিস করিও না। এই রোস্টিংর মাঝে মাইনষে তো সলমান খানরে ধরিয়াও তো রোস্টিং করিলাইন, আমরার সিএম রে ধরিয়া রোস্টিং করছইন। তে কিতা অইছে? সলমান খানে আর সিএম এ কিতা করছইন? মানুষ ধরিয়া মারা শুরু করছইন। তুমরা কিতা? হিতার প্রকৃত তুমরা কিচ্ছু না। হিতা তো দূরর কথা, আমার প্রকৃত তো তুমরা কিচ্ছু না। আমার প্রকৃত তুমরা কিতা জানো নি? ও সমান তুমরা। তুমরা যে হিসাবে যে মাইনষরে ধরিয়া যে মাইরপিট কররায় আর দাদাগিরি, তুমরার যদি ইতা জিনিস বার অয় না, মাইনষে পাইন কিলা? তুমরা যদি অত বালা, হ্যাঁ? আর ক্রিয়েটার অকল নাই নি? তুমরার ও মুরুগ চুরি, ও ডিম চুরি, ও মসজিদর পয়সা, ও বেটির পয়সা মারিয়া খাইলাও, ও মাইনষরে ধরিয়া মারি দেও, তুমরা আসান খা দিও গুনি, আর নাই নি? এরে বিনা বাতাসে গাছর পাতা লড়ে না, তুমি তাইন বালা যদি অইতায় তে ইলা বার অইলো না, নিশ্চয় তুমরার গেছে খারাপ আছে, যার কারণে তুমরার ইলা ভিডিও চাইরো বা চিত্রে। তারা দুগু বুঝা যায় বড় ডন অই গেছইন। ডবকা তো অত খারাপ জাগা নাই, দুগু ডবকার মাঝে খান থাকি অত খারাপ নাজিল অইছইন। হ্যাঁ, তুমরা নিজে নিজরে কিতা ভাবরায় রে? নিজে নিজরে বড় ভাবিও না, বড় ভাবাত চাই যাইও না, না অইলে ক্ষতি অইযিবো। ইগুরে একলা পাইলিছো, রাস্তার মাঝে মারি দিছো, ইগুর মনো কয় অসহায়, কেউ মনো কয় করে দি নাই। বালা মাইনষর আবার লগ ধরছো না, লগে পড়ছো না, সামনাসামনি অইছে না, যার কারণে ইলা ফুটানি করিলিতরায়। হিন্দির ডায়লগ জানো নি? হিন্দির ডায়লগ, হিন্দি বুঝো নি? হ্যাঁ, হিন্দি কইলে বুঝবায় নি তুমরা? बकरी और गीदड़ का साथ पंगा लेके क्या मज़ा, कभी किसी शेर का सामने मुकाबला करके देखो, तब পাতা চলেগা। ডন নম্বর ওয়ান সবে তো দেখছলায় না, ডন নম্বর ওয়ান। ডন নম্বর ওয়ানর ডায়লগ এগু মনো আছে নি? डबका के पाकज़ार ज़मीन पे तुम दोनों जैसा खराब कैसा पैदा हो गया। शुक्र करो इस देश का देशवासी हो, वरना लात घूंसों का मशीन में डाल के तुम लोगों का कीमा बना देता। বালা মাইনষর সামনে পড়ছো না, না অইলে সিধা অই গেলায় অনে। সারা মাইনষে তুমরা অউ কিছু ফলোয়ার্স আর অতা ভিউয়ার্সে তুমরারে উপরে উঠাইলিছইন করি, তুমরা ভাবরায় নি তুমরা বউত বড় মানুষ বনি গেছো। ইলা ভাবিও না, লাতে নামাই দিবা আবার ফলোয়ার্স অকলে, এখান কথা মনো রাখিও। এক লাতে নামাই দিবা। মাইনষে চাইলে বউত উপরে উঠাইতে পারইন, নামাইতেও পারইন। তুমি তো সারা মাইনষে ইতারে সাপোর্ট করো। অখন আমি ভিডিও বানাইছি, আমার কমেন্টর মাঝে বউতে বউত জাতর গাইল গাইলানি শুরু করি দিবা। কেনে কও চাই? কথার চামচাইন যে, আর বউত ক্রিয়েটার অকল আছইন আমি দেখছি, ডরাইয়া মাতইন না তারার লগে, পেজ ব্লক করাই দিবা, অউ পেজর মাঝে তারারে ধরিয়া মারি দিবা রাস্তাঘাটর মাঝে। এর লাগিন হিতায় আমারে কমেন্ট করইন খারাপ খারাপ গাইলাইন, আমি বুঝবায় কথার চামচা ইতা। তুমরা হিতার লগে মাততায় না, এখানে তুমরা ডরাও, হিতা কিচ্ছু করিলিবা। দম থাকলে আমারে কিচ্ছু, আমি মাতিয়ার, আমারে কিচ্ছু করিবা। আমি ইতা মামুলি জিনিস লইয়া আর আমার যেন, অউ যেন ইগু যেন পেজ আছে, ইগু ব্লক করাই দিবা, ইগু আমি বন্ধ করিলিমু, ইতার আমি পরোয়া নাই, ইতা আমি তার দাঁড়িত নাই, বুঝছো নি? যে আমার ইগু ব্লক অইযিবো আর আমি যেন চালাইতে পারতাম না। তুফান 1, এখন তুফান 2, 3, 4, 5, ফিল্মর সিরিয়াল হিসাবে পার্ট 1, পার্ট 2 অলা বানাইয়া যাইমু। তো তুফান বন্ধ অইতো না, তুফান এমনে নাম দিছি না পেজর। তুফানে কুনু দিনও চুকিয়া কারোরে মাততো না, আর ডরাইয়া মাতরাও বেটা না। তুমাতান ডরে যে মাথা বাদ দিলাইমু, ইতা ইখান চিন্তা করিও না। আমি যেখান রিয়েলি, যেখান হকিকত ইখান মাতমু, তুফানে মাতিছে আর মাতিয়াও যাইবো মউতে কিন। তুমরা কি, তুমরা দুগ্গু কিতা লাগিন? সোশ্যাল মিডিয়াত যে ইলা ফালতুয়ামি করবা, ইলা বাদ ভিডিও বানাইবা, খারাপ ভিডিও বানাইবা, সমাজ বিরোধিতা কাম করবা, আমি আছি, আমি তুফান 24 ঘন্টা রেডি আছি। রাইত 3টার সময় অইলেও উঠিয়া ভিডিও বানাইয়া ছাড়ি দিমু। কেউরর যদি ফাউল দেখিলে ভিডিও বেশ বেশ করি শেয়ার করো, শেয়ার করি অউ দুয়োগুর কারনামা দেখাও। ইতা বউত খারাপ অইছইন। তারা গুন্ডা বাহিনী লইয়া ঘুরইন, তারা গুন্ডা বাহিনী লইয়া ঘুরিতরা, তাইন তাইন বউত বড় ডন বনি গেছইন। একলা একগুরে পাইয়া ধরিয়া মারাপিটা কররা রাস্তার মাঝে। আবার ভিডিও বানাইয়া ছাড়ইন, তারা মারছইন না করি। তুমরা দুয়োগুর মুখেদি চাইতেও বুঝা যায় তুমরা বেইমান। তুমরা মাতর স্টাইলর মাঝে। তুমরা মাইনষর লগে দাদাগিরি করো, গুন্ডা বাহিনী একলা রাস্তার মাঝে পাইলে আন্দারিত নিয়া পিটো। সামনাসামনি রাস্তাত বারইয়া দাদাগিরি করিও। ডবকাত বউত বেটাইন আছইন, ইরা তুমরারে ধরিয়া চিপি লইবা। সামনে পাইতরা না গতিকে। ব্লগার আর রোস্টার অতা বনিয়া আর এখন আস্তে আস্তে কিতা গুন্ডা বানাত গেছো কিনি? গুন্ডা বনিও না। যতখান আছো অতখানও থাকো। বুঝছো নি? যেতা উপরেদি উঠাইছো না, অতা নামাই দিবা। ফলোয়ার্স অকলে এক রাইতে চাইলে তুমাতানরে আবার ডাউন করি দিবা। ইতা চিন্তা করিও না। বেলে তুমি তাইন বউত বড় বেটা বনি গেছো, ইখান ভাবিও না। ভিডিও বেশ বেশ করি শেয়ার করো, বেশ করি শেয়ার করবা। অতার কারনামা সারা দুনিয়ার মাইনষরে দেখাও। ইগুন বউত খারাপ অই গেছে। মাইনষে ইতারে বউত বিশ্বাস করইন, ইতারে বিশ্বাস করা ভুল। ইতারে সাপোর্ট করলেও বুঝবাইলা গু খাইলা।